వరుడే జమదగ్ని మునిరాజు తోటి రేణుక ఎల్లమ్మ తల్లికి లగ్గం ఒక్కటైంది నాగవెల్లి కాకపాయే అలనాడు జమదగ్ని మునిరాజు కరుణల్ల పుట్టగడ్డ మీద మంత్రానికన్నా ఎల్లిపోయింది పాలివారి బాణం వచ్చి ఎనుమడొక్కల పడుతున్నదే ప్రాణాలు విడిచిపెట్టిండు రేణుక ఎల్లమ్మ తల్లి పాప పుణ్యం తెలవని పరం జ్యోతి అంటుముంటు లేని అరం జ్యోతి ఎల్లమ్మ దేవత మూడో స్వరూపిరాలు అగ్గిలేసగాలబోదు నీళ్ళలేస్తే మునగబోదు ఎల్లమ్మ అలనాడు ఎల్లమ్మ తల్లికి సత్యముతోటి సంతానం పాప పుణ్యం లేకుండా రేణుక ఎల్లమ్మ తల్లికి శుక్రవారం నాడు చక్కని గడియలో బలడే చంద్రుడు ప్రపంచాది ధీరుడు నల్ల నల్లని వారు నామంపు గల్లవారు పుట్టు గడ్డం గల్లవారు పూర్వాని యోధి రామయ్య ఒళ్ళెల్లో వారు వరుసగల్లవారు పక్కన పైన వచ్చగల్లవారు ప్రాణాల గుప్తవాడే ఆ యొక్క పుట్టు గడ్డము పుట్టు మీసం గల్లవారు పూర్వాని యోధి రాముడు ఎల్లమ్మ గర్భాను పుట్టే అంటే రక్షణ మీద కూర్చున్న రాజులు బొక్క పోల పడ్డారు బుక్కెడు మన్ను బుక్కెడు బుక్కెడు రక్తం కక్కుతున్నారే రాముడు పుట్టిన గడియ లోపల షిప్పిలి సిగము వినయ్ మషిమంతలు మాట్లాడుతున్నాయి దొంతులు గంతులు వేస్తున్నాయి రాముడు పేరు ఎప్పుడు దేవాన్ దేవతలు రాముడే రాముడు రఘువీరంతుడు కండ్ర కొట్టలి ముదమందు పెట్టుకొని ఈయనకి దగ్గర నక్క లోకం నాకలోకం ప్రాతాల లోకంలోకి వెళ్ళిపోయిన అమరదేవతలు కుమరదేవతలు పెద్దలు పేతాలు పట్టిన సత్యాల బొంగురాన్ని తీసుకొని కోట మీద పల్లె వాళ్ళతోటి ఆటలాడుతానని చెప్పి రామయ్యా కూడా దారి కూడా చిన్నవాడు రాముడే భార్గవి రామయ్య బలపరశరావుడు ఎల్లమ్మ గన్న కొడుకు ఎల్ల పరశరావుడు పుట్టు పెట్టుకట్ట పుట్టు మీసం గలవారు పూర్వాని యోధి రామయ్యో వెళ్ళిపోయిండు గ్యారముళ్ళ కోట మీద బల్య వాళ్ళతోటి ఆటలల్లో గెలుస్తున్నాడు మాటలల్లో ఓడిపోతున్నాడు రాముడు అన్ని ఆటలల్లో గెలిచిందని చెప్పి బల్య వాళ్ళు ఓర్వలేక ఓరి రామయ్య మా గ్యారముళ్ళ కోట మీద రెండెల్లి కొడుకులకు రాజ్యాలు లేవు ముండెల్లి కొడుకులకు ముచ్చిరకం లేదు రామా నీ అమ్మకు మొగడు లేడు నీకు తండ్రి లేడు పలక మీద ఎన్ని ఇత్తనాలు ఉన్నాయో అన్ని ఇత్తనాలకు మీ అమ్మ మిమ్మల్ని కన్నది రామయ్యా ఆ యొక్క గొల్లవాని లేత ముంజలకు తీయటి కళ్ళుకు మీ అమ్మ మిమ్ముల కన్నది చిన్ననాటి నుంచి నీవు తండ్రి లేకుండా పెరిగినవు తండ్రి పేరు చెప్పి మాతోటి ఆటలాడమని పంచవాళ్ళు అనరాని వాళ్ళు అంటున్నారమ్మో వాళ్ళారా ఇయ్యాలన్నా నువ్వు ఆటలలో గెలిచినని చెప్పి అనరాని మాటలు అంటున్నారు కదరా ఇప్పుడే వెళ్ళిపోతున్న మధ్యాహ్న మానం లోపల తండ్రి పేరు తెలుసుకొని ఒక్క గడియ రానొక్క గడియ పోనొక్క గడియ 3 గడి లోపల ఎరవస్తున్నా 7 మంది తలలు ఎగరగొడతారు చెప్పి రాముడే రామయ్య చెట్టు మాట మాట్లాడి మట్టేరు మానం ఏరవచ్చి తల్లి ఎల్లమ్మకి ఎదురుగా నిల్చుండు అమ్మ రేణుక ఎల్లమ్మ పాదులేని భూమి మీద ఇచ్చన్న పెట్టం ఇచ్చన్న పెట్టది మొలకెట్ల మొలిసింది ఎల్లమ్మ మొగిల్లేని వానెట్ల కురిసింది వానన్న ఉరువంది వరదెట్ల వారింది అమ్మా ఆ యొక్క కోడలేని ఆవిట్ల కట్టింది అవన్న గట్టంది దూడనెట్ల తీసింది ఇవాళ అగ్గిలేని పాలెట్ల కాగుతున్నాయి ఎల్లమ్మ నీకు మొగలు లేకుండా మాకు తండ్రి లేకుండా పిల్లలు ఎట్లా కన్నావే దేవి ఎల్లమ్మ
చెప్పవే రేణుగా ఎల్లమ్మ నీకు మొగరు లేకుండా నాకు తండ్రి లేకుండా మేమెట్లా పుట్టినాం చెనకుడు నేను మా జన్మం ఎట్లా వచ్చింది ఎల్లమ్మో మన్నవయ్యో పార్వతమ్మ అమ్మా పార్వతమ్మ నేను పుట్టి ఏమి లాభము నాకు పెరగంగా పెళ్లి కోరితే నడవంగా నాకు వెళ్ళలేకపాయే ఇవాళ సత్యంతోటి సంతానం కోరితే కాలుతోటి దంతుడు చెయ్యితోటి కొట్టవద్దు రామయ్యా నా ఆడి జన్మము మీద మన్నవయ్య తల్లి పార్వతమ్మ ఓయమ్మ దేవుడు నాదేమి రాతాయి నాకు పుట్టంగా పురుడు కోరపాయి పెరగంగా పెళ్లి కోరితే నడవంగా నాగ వెళ్ళి లేకపాయే ఇవాళ నా కొడుకు రామునికి 12 సంవత్సరాలకే నన్ను పచ్చి బాధ పెడుతున్నాడు కదా ఇంకా 24 సంవత్సరాలు నేను ఎక్కడ వెళ్ళిపోతున్నా చెప్పి రేణుగా ఎల్లమ్మ